สวัสดีเจ้า สวัสดีแฟนเพจอาหารเหนือบ้านเฮานะเจ้า วันนี้เข้าครัวมาพร้อมกับเมนูต้มข่าไก่นะเจ้า ใส่กะทิเนาะ มาผ่อวัตถุดิบหลักเฮาเลยนะเจ้า อันนี้ก็จะเป๋นไก่เนาะ วันนี้เฮาใจ๊ขาไก่อยู่สองขานะเจ้านี่นะ ต่อมานะเจ้า เป๋นกะทิ ใจ๊หัวกะทิเนาะ อันนี้ก็จะเป๋นเครื่องตี้เฮาจะใส่กั๋นนะเจ้าเนาะ ผักก็จะมีเป๋นผักป้อม ต้นหอม แล้วก็หอมป้อมเปอนะเจ้า อันนี้ก็จะมีจะไคร้ ฮากผักป้อม อันนี้ก็จะเป๋นข่า นี่นะ ข่าอ่อนเนาะ หอมแดง แล้วก็พริกสดนะเจ้า ใบมะกรูดนะเจ้า และอันนี้ก็จะเป๋นมะเขือส้มเนาะ วันนี้เฮามีมะเขือส้มแก่น้อยก็ใส่เนี่ย นี่จะเป๋นมะนาวเจ้า เครื่องมันเนาะเจ้าเนาะ ปะ เฮาไปผ่อกั๋นเลยนะเจ้า ต๋อนนี้เฮาก็ตั้งน้ำหื้อเดือดนะ แล้วก็จะใส่จะไคร้เนาะ ฮากผักป้อม ข่า พริก แล้วก็หอม ใบมะกรูดเนาะ ใส่ลงไปเจ้า ใส่ไปก่อนเลย หลังจากนั้นปรุงเครื่องเลย ชูรสนะเจ้า ซีอิ๊วขาว น้ำนี่เฮาบ่ต้องใส่นักเตื้อเน่อ เพราะว่าเดี๋ยวเฮาจะใส่กะทิเนาะ รสดีเจ้า ใส่ลงไป ต่อไปใส่ไก่ของเฮาลงไปเลย ต๋อนตี้เฮาใส่ไก่ลงไปนี่เฮาบ่ต้องก๋นนะเจ้าเน่อ มันจะคาว ใส่มะเขือส้มลงไปเลย หมกเคี่ยวหื้อมันจุ่มน้ำ ของเฮาเริ่มสุกละ เฮาก็จะใส่น้ำกะทิลงไปเลย น้ำกะทิจุ๊บๆ นี่เจ้า น้ำขาวๆ ขุ่นๆ เหมาะขนาดเลย มา อันนี้สุกละเจ้า เฮาเพิ่มน้ำป๋าแหมน้อยเนาะ ตะกี้จิมเขาละมันจ๋าง ใส่น้ำป๋าลงไป มะนาว ต้มข่าไก่ ใส่กะทิ มันๆ ส้มๆ เค็มๆ แซ่บๆ ตบท้ายด้วยผักเจ้า ลงไป ขาดบ่ได้แหมอย่าง พริกทอด หักลงไปเลย หอมดีนะเจ้า ใส่พริกทอดนี่นะ เสร็จแล้วเจ้า เมนูต้มข่าไก่ใส่กะทิง่ายๆ เลย นี่นะเจ้า เสร็จเรียบร้อยแล้วนะเจ้า สำหรับเมนูต้มข่าไก่ใส่กะทินะเจ้า เหมาะขนาดเลย เมนูนี่นะ หวานๆ หน้อยนึ่งเนาะ ส้มๆ เค็มๆ มันๆ นะเจ้าเนาะ กิ๋นกับข้าวหุงนี่มันตึงเหมาะขนาดเลยละเจ้า ลองไปเยียะกั๋นผ่อเน่อ สำหรับวันนี้นะเจ้า เพจอาหารเหนือบ้านเฮาต้องขอลาไปกิ๋นข้าวก่อนเน่อ สวัสดีเจ้า